国际新闻，咱要来看加拿大锡克教的领袖尼加尔伫去年6月时阵，互人枪杀，当地警方是抓到3个印度人涉犯第一级谋杀，也有密谋谋杀的罪名。即马警方也当咧调查这件杀人案，敢是甲印度政府有关系？ 印度锡克教领袖尼加尔去年6月伫加拿大境内遭到杀害，当地警方初三宣布抓到3个嫌犯，拢是印度公民，涉嫌伫迄一天行动做枪手司机甲被方，会面临一级谋杀甲强谋谋杀指控。 I'm here today to announce that we arrested and charged 3 individuals for first-degree murder and conspiracy to commit murder in relation to Hardeep Nijjar's homicide. This investigation does not end here. We are aware that others may have played a role in this homicide, and we remain dedicated to finding and arresting each one of these individuals. 警方也在调查这个谋杀是不是甲印度政府有关系。尼加尔伫2015年加做加拿大公民，生前主张锡克族应该为印度北部地区甲巴基斯坦部分地区独立，建立一个独立的锡克教国家。印度将列为恐怖分子，佮下令通缉。去年6月，伫加拿大一间锡克教寺庙外口被枪杀。加拿大指控印度特务涉案，印度是批评加拿大倡倡印度系分离主义人士活动，引起两国之间外交争端。 前美国媒体证实，司法部咧调查这美国锡克教人士遭到暗杀未遂案件。There's an investigation, as you know, going on. So, as you just stated in your question to me, and a criminal investigation to Department of Justice. 白宫顶礼拜个表示，对华盛顿邮报报道指出，印度情报部门伫美国甲加拿大参加暗杀行动感觉忧虑。印度是甲这案件讲无关系，佮表示对美国疑虑会展开正式调查。公司新闻陈伟仁报道。